영상 제작하시는 분들은 다 아시겠지만 보통 효과음 넣을 때 여기저기서 찾아서 다운받아 놔야 되고 정리도 해야 하고 하나 쓰려면 폴더 다 뒤져서 꺼내야 하고 여간 불편하거든요. 근데 이런 부분들을 해결해 줍니다. 그래서 제공하는 효과음 말고도 본인이 자주 쓰는 효과음들을 따로 등록해서 사용도 가능합니다. 영상 편집할 때 이런 짤들 어떻게 넣는지 궁금하시죠? 제가 단언컨대 오늘 이 영상 보시고 후회 안 하실 겁니다. 제가 이거 관련해서 유튜브에 검색해보니까 국내에서는 안 쓰시는 분들이 더 많은 것 같더라고요. 사실 저만 쓰고 싶었는데 구독자 모으고 안녕하세요. 오늘도 편집 중입니다. 오늘은 제가 실제로 업무하는데 크게 도움을 받고 있는 어떤 도구에 대해 소개해 드릴 건데요. 영상 편집을 처음 하시는 분들부터 현업에 계신 분들까지 분명 도움 되실 거라 자신합니다. 아주 조금은 난이도가 있는 얘기라 프리미어 프로에 대해 모르시는 분들은 제가 만든 기초 영상을 보고 오시면 더 도움 되실 겁니다. 먼저 첫 번째는 마운트 모우그래프의 붐박스라는 유료 플러그인입니다. 여기서 플러그인이라고 하면 기존 프로그램에 부가적으로 다른 프로그램을 설치해서 사용자 편의를 도와주는 도구라고 생각하시면 됩니다. 붐박스라는 플러그인은 고품질의 효과음을 프리미어 프로나 애프터 이펙트에서 쉽게 사용할 수 있게 도와줍니다. 한글을 지원하진 않지만 영어 키워드로 검색한 후 프리뷰를 통해 들어보고 적용 버튼을 누르면 쉽고 빠르게 퀄리티 높은 효과음을 사용할 수 있습니다. 두 번째도 마운트 모우그래프 건데요. 완더라는 플러그인입니다. 완더는 간단한 소스들을 키워드를 통해 빠르게 검색하고 적용할 수 있게 도와주는 플러그인입니다. 짤부터 스티커, 이미지, 동영상 등을 정말 쉽고 빠르게 타임라인에 적용할 수 있습니다. 붐박스는 93,000원, 완더는 53,000원에 판매되고 있습니다. 단점은 금액이지만 만약 유튜브든 상업 영상이든 영상 제작을 계속 할 거다라고 한다면 투자 대비 여러분의 시간을 절대적으로 아낄 수 있을 것이라고 생각합니다. 제가 그렇거든요. 마운트 모우그래프 사이트에 접속하시면 상단 카테고리에 모션, 붐박스, 완다 등이 있습니다. 마운트 모우그래프 링크는 고정 댓글에 달아 놓을게요. 모션은 애프터 이펙트에서 사용 가능한 플러그인인데요. 이 친구는 나중에 에펙 얘기할 때 더 추가로 말씀드릴게요. 사용하고 싶은 플러그인을 카트에 담습니다. Continue to Checkout을 눌러주시고 이메일을 입력해 주신 다음에 카드 정보를 입력하시고 결제하면 이메일로 라이센스 키를 받을 수 있습니다. 설치 파일은 상단 탭 중에 서포트에 들어가서 본인의 해당 운영 체제에 맞게 다운받으신 다음에 설치하시면 됩니다. 설치가 끝난 다음에 프리미어 프로의 상단 메뉴 탭에서 창을 클릭하고 확장명을 클릭한 후에 붐박스를 클릭을 하면 첫 실행 시에 라이센스 키를 물어봅니다. 메일로 받은 키를 입력하면 정상적으로 이용하실 수 있습니다. 붐박스의 경우에는 테마별로 소스들이 나눠져 있는데 처음에는 모두 다운받으시면 됩니다. 처음 다운로드 하는 경우에는 시간이 좀 소요되는데요. 여기서 주의하셔야 할 점이 다운로드 오래 걸린다고 중간에 꺼버리면 처음부터 다 다시 받으셔야 하니까 꼭 한 번에 다 받으셔야 합니다. 테마별로 효과음을 검색하셔서 사용하셔도 되고 두 번째 돋보기 탭을 클릭해서 키워드를 통해 찾으셔도 됩니다. 여기다가 히트라고 검색을 해보면 우측에 리스트가 나오죠. 여기서 클릭을 해보시면 이렇게 소리를 들으실 수 있고요. 단축키 W하고 S키를 누르면 위아래로 옮겨가면서 바로 들어보실 수 있습니다. 원하시는 사운드에서 애드 버튼을 누르면 현재 타임라인에 위치한 시간대에 해당 효과음이 들어가게 됩니다. 그리고 자주 쓸 것 같은 효과음은 단축키 F키를 누르면 즐겨찾기가 되는데요.
리스트에 나오는 동그라미 표시가 즐겨찾기 등록이 되어 있다는 표시입니다. 즐겨찾기 해놓은 효과음은 네 번째 탭에 가보면 이렇게 정리가 되어 있습니다. 효과음이 워낙 많다 보니까 자주 사용하는 효과음들은 즐겨찾기에 등록해서 이용하시면 훨씬 빠르게 찾을 수 있습니다. 완다는 크게 어려울 것 없습니다. 설치 방법과 라이센스 등록은 앞에서 보여드렸던 분박스와 동일하고요. 패널을 살펴보면 상단 카테고리는 GIF, 그 다음에 사진, 동영상, 그 다음에 사용했던 소스들 이렇게 구분되고요. 완다도 똑같이 키워드로 검색 후 애드 버튼을 통해서 타임헤드가 위치한 시간대에 해당 소스를 넣을 수 있습니다. 제가 no라는 키워드로 한번 검색을 한번 해볼게요. 여기서 원하는 소스를 선택하고 애드 버튼을 누르면 이렇게 바로 적용할 수 있습니다. 소스 크기들이 대부분 작은데요. 이런 것은 보통 B급 감성으로 많이 사용하니까 픽셀이 깨지더라도 크게 상관없이 사용하셔도 됩니다. 그리고 GIF에 보면 재밌는 것들이 많이 있어서 영상 중간중간에 짤 형식으로 쓰면 굉장히 재밌게 이용하실 수 있습니다. 보시면 굉장히 많죠? 오늘은 제가 실제로 자주 이용하고 있는 두 가지 플러그인에 대해 소개해 드렸는데요. 도움이 많이 되셨나요? 사실 저 두 가지 말고도 더 알려드리고 싶은 것들이 많은데 좀 아껴가면서 풀도록 하겠습니다. 오늘 영상은 여기까지입니다. 다음에 더 좋은 정보로 찾아뵙겠습니다. 감사합니다.